মুসলমান, আমানতর খিয়ানত গরন ইয়ান মুমিনর নেচার নয়, মুমিনর মুসলমান স্বভাব নয়, মুনাফেক অলর স্বভাব। আমানত কি জিনিস মুসলমান? আমানত মুসলমান, যদিও বা আঁরা একজন আরেকজনরে কিছু রাখার দন ইয়ানরে আমানত মনে গরি না। আমানত ইবা মুসলমান ব্যাপক শব্দ। মুসলমান, আল্লাহ পাক পরওয়ারদিগার আলম কোরআনে কারীমর ভিতরে বয়ান ফরমান, إن الله يأمركم أن تؤدوا الأمانات إلى أهلها وإذا حكمتم بين الناس أن تحكموا بالعدل। আল্লাহ পাক পরওয়ারদিগার আলম কোরআনে কারীমর ভিতরে বয়ান ফরমান, ও আমার বান্দা বান্দি অল, আমানতর হেফাজত গরো, যার যার আমানত ওই ব্যক্তি ইবারে পৌঁছাইতো যথাযথভাবে, আমানতর খিয়ানত ন গরিবা, হনিকার হক নষ্ট ন গরিবা। আল্লাহর পয়গম্বরর দরবারত মুসলমান একজন সাহাবী হাজির, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, متى الساعة؟ ওগো আল্লাহর পয়গম্বর, কিয়ামত হন সমর মধ্যে অনুষ্ঠিত অইবো দে? আল্লাহর পয়গম্বর জবাব দেদ্দে, ও সাহাবী, إذا ضيعت الأمانة فانتظر الساعة। যে জমানার মধ্যে আমানতর বরবাদ অই যাইবোই, আমানতর খিয়ানত বাড়ি যাইবোই, সমাজর ভিতরে মানুষ আমানত রক্ষা ন গরিবো, ওই জমানা ইয়ান অইলদে কি কিয়ামতর আলামতর জমানা। উম্মত, মনে গরিবা কিয়ামত বেশি দূরে নয়, কিয়ামত অতি সন্নিকটে। হয়তো যহন মানুষ আমানত খিয়ানত গরিবো, আমানত রক্ষা ন গরিবো, মানুষর হক নষ্ট গরিবো, ভাইয়র হক, বইনর হক, প্রতিবেশীর হক, ইন বেগ্গিন নষ্ট গরি দিবো, মা বাবার হক নষ্ট গরিবো, খিয়ানত যহন বাড়ি যাইবোই, হয়তো মনে গরিবা দে ইয়ান কিয়ামতর আলামত, কিয়ামত হাছাই। আল্লাহর পয়গম্বরে বয়ান ফরমান, إذا ضيعت الأمانة فانتظر الساعة। সাহাবী দ্বিতীয়বার প্রশ্ন গরিল, ইয়া রাসূলুল্লাহ, কিভাবে আমানতর খিয়ানত গরিবো, আমানতর খিয়ানত কিভাবে গরিবো দে? আল্লাহর পয়গম্বর মুসলমান, আরো মুসলমান বিস্তারিত মুসলমান তশরিহ গরি দেদ্দে নওয়া। পয়গম্বর বয়ান ফরমান, إذا وسد الأمر إلى غير أهله فانتظر الساعة। ও সাহাবী, আমানতর খিয়ানত গরন মানি, إذا وسد الأمر إلى غير أهله فانتظر الساعة। হদে যেই জমানার মধ্যে মানুষ অলরে যিবা যিয়ানর মুসলমান উপযুক্ত নয়, মানুষ ইবারে ওই জাগার মধ্যে মুসলমান দায়িত্ব দিয়া যাইবো, যাত্তুন যিয়ানর মুসলমান ক্ষমতা নাই, চালাইবার মুসলমান যোগ্যতা নাই, মানুষ ইবা চেয়ার ইয়ান দখল গরি বই থাইবো, হদে ইয়ান তো আমানতর খিয়ানত, ইয়ান আমানতর খিয়ানত, বড় গরি হন নাউজুবিল্লাহ। হদে إذا وسد الأمر إلى غير أهله। প্রতিটা সেক্টরত, প্রতিটা জাগাত অযোগ্য মানুষ যহন জাগা দখল গরি বই থাইবো, অযোগ্য মানুষ জাগা দখল গরি বই থাইবো, সর্দারি গরিবার যোগ্যতা নাই, সর্দারত্তু বোয়া গাড়ি ন ফারে। মেম্বারি গরিবার যোগ্যতা নাই, মেম্বারর জাগান দখল গরি বই থাকে। হদে এরিম্মা জাগা, প্রত্যেক জাগা অযোগ্য মানুষ যহন স্থান দখল গরি বই থাইবো, সাহাবী, মনে গরিবা দে ইয়ান আমানতর খিয়ানত, ইয়ান আমানতর খিয়ানত, ইয়ান কিয়ামতর আলামত। যহন যুগে যুগে যহন প্রত্যেকটা জাগার মধ্যে সেক্টরত যহন অযোগ্য মানুষর দখল বাড়ি যাইবোই, আল্লাহর পয়গম্বর বয়ান ফরমার, কিয়ামত অতি সন্নিকটে, ইয়ান কিয়ামতর আলামত। বড় গরি হন নাউজুবিল্লাহ, নাউজুবিল্লাহ। ও জমানা ইয়ান আইবো দে না আই গিয়ে দে? আই গিয়ে দে না, আই গিয়ে দে। আঁরা যদি চাই, আঁরার মাথার উঅদ্দি যে যত বড় দায়িত্ব লই বই থাইক্যে, বাস্তব যদি অঁরা তালাশ গরি চন দে, ইবার দায়িত্ব ইয়ানর উপযোগী নয়। দায়িত্ব ইয়ানর কি নয়? উপযোগী নয়। এতল্লাই মুসলমান, মুনাফেক অলর আলামত ইনত্তুন নিজরে হেফাজত গরিয়ুম। 1 নম্বরর মধ্যে মুসলমান, আঁরার জুবান ইয়ানরে মুসলমান মিথ্যাত্তুন হেফাজত গরিয়ুম। 2 নম্বরর মধ্যে মুসলমান, ওয়াদা গরিলে ওয়াদা রক্ষা গরিয়ুম। 3 নম্বরর মধ্যে মুসলমান, যদি হনকিয়ার আমানত থাকে দে মুসলমান, আমানতর খিয়ানত ন গরিয়ুম, আমানত রক্ষা গরিয়ুম। এ মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, আল্লাহ পাক পরওয়ারদেগার আলম যে আঁরারে নিয়ামত দিয়ে, নিয়ামত ইন আমানত ন নে? আঁরে 60 বছর, 70 বছর মুসলমান হায়াতর মালিক বানাই দিয়ে, হায়াত ইয়ান মুসলমান আঁই অনর হাছে আমানত, আঁর ছেলে সন্তান আমার কাছে আমানত, আঁর টাকা পয়সা মুসলমান আঁর হাছে আমানত। দুনিয়ার মধ্যে যা কিছু মুসলমান আল্লাহ পাক পরওয়ারদেগার আলম আঁরে দান গইজ্জে, ইন বেগ্গিন আমানত। ইন যদি সঠিক জাগার মধ্যে মুসলমান আঁই অনে যদি ব্যবহার ন গরি দে অয়, আমানতর খিয়ানত অইবো, আমানতর খিয়ানত অইবো। আমানতর যদি খিয়ানত গরি দে মুসলমান, আল্লাহর আদালতর মধ্যে আঁরাত্তুন জবাবদিহিতা গরা ফরিবো, বেগ্গুনত্তুন জবাব দিয়া ফরিবো। হায়াত হারায়, হায়াত ইয়ান আল্লাহর দিয়া আমানত ন নে? আল্লাহর দিয়া আমানত। হায়াত ইয়ান হন সময় হডে হারায়, ইন হিসাব আছে না না? আছে না না? আছে। সম্পদ হার দিয়া নিয়ামত? আল্লাহর দিয়া নিয়ামত। মালিক আঁই নে? আসল আল্লাহ। আল্লাহ আঁরে দিয়ে দে আমানত স্বরূপ। আঁরে দিয়ে দে কি স্বরূপ? আমানত স্বরূপ। আল্লায়ে কুদরতি নজর দি চার দে, এ সম্পদ ইনরে হন জাগাত ব্যবহার গরো। যদি সম্পদরে যদি গুনাহের জাগাত ব্যবহার গরি দে অয়, অপয়সা জাগাত ব্যবহার গরি দে অয়, সম্পদ আমানত ইয়ানর খিয়ানত অইবো। মুসলমান কাফের বেঈমানঅল, আঁরার ভিতরে মুসলমান ষড়যন্ত্র গরি যার, তারার ষড়যন্ত্র কিয়ামত পর্যন্ত থাকিবো। মসজিদত্তুন দূরে সরাইবাল্লাই, মুসলমান অলরে মসজিদত্তুন মুসলমান দূরে নিবাল্লাই, নমাজত্তুন দূরে সরাইবাল্লাই কাফের অল বই ন থাকে মুসলমান, সার্বক্ষণিক ষড়যন্ত্র গরি যার। কেন গরি গরের? এন হনো মুসলমান ঘর নাই, পরিবার নাই, যে ঘরর ভিতরে মুসলমান টিভির আওয়াজ নাই, মুসলমান গানর আওয়াজ নাই। মুসলমান অলর ঘরে ঘরে মুসলমান টিভি ঢুকাই দিয়ে, আধুনিকতার মুসলমান দোহাই দি, নানা ধরনর গান বাজানার মধ্যে লাগাই দিয়ে মুসলমান। এক জমানা আছিল এশার নমাজর ফরে মুসলমান, ফারা মহল্লার মুসলমান বেগ্গুন মানুষ ঘুমর ভিতরে যাইতই। বর্তমান জমানার মুসলমান অল রাইতর 12টা 1টার মুসলমান আগে ঘুম ন যা। জানো হনো? না। যহন রাইতর 12টা বাজে, 1টা বাজে, যহন দোয়ানত গল্প গুজব গরি ঘুম যাইতো গিয়ে, ফজরর নমাজ তো এনে গিয়ে। আর বেইমানত্তুন আইয়ার মানা গরা ফইজ্জে নে? হন না, মানা গরা ফইজ্জে নে? কিয়া? ইতারা খুব দুর্ভিক্ষ যন্ত্র দি ইন চেষ্টা চালাই যার, ষড়যন্ত্র গরি যার, ইতারা সফল অর, ইতারা সফল অর। আঁরা মুসলমানর সমাজ, ফজরর আজানর সময়, নামাজর সময়, শতত 98আন ঘরর দরজা বন্ধ থাকে। ঘরর দরজা বন্ধ থাকে। এ মুসলমান ভাই বন্ধু অল, মুরব্বি অল, হায়াত আল্লাহ পাক পরওয়ারদেগার আলমর বড় নিয়ামত। আঁই অনর হাছে আমানত। হায়াত ইয়ানর প্রতিটা মুহূর্তর মধ্যে আল্লাহ পাক পরওয়ারদেগার আলমর দরবারর মধ্যে হিসাব দিয়া ফরিবো বাপ। হিসাব ছাড়া মুসলমান এক জররা বিন্দু পরিমাণ হায়াত মুসলমান আল্লাহর দরবারর মধ্যে গোপন গরিত ন ফারিবান। আল্লাহ পাক পরওয়ারদেগার আলম কিয়ামতর ময়দানত আঁই অনর হায়াতর মুসলমান প্রতিটা মুহূর্তে হিসাব নিকাশ আল্লাহর দরবারত দিয়া ফরিবো। এতল্লাই যেদ্দুর হায়াত আছে আল্লাহ পাক পরওয়ারদেগার আলম হায়াত ইয়ানরে মুসলমান মূল্যায়ন গরি, গুনাত্তুন নিজরে হেফাজত গরি, গুনাত্তুন নিজরে হেফাজত গরি, পাঁচ ওয়াক্ত নামাজ মুসলমান মসজিদত আই আদায় গরিবার চেষ্টা গরি। আল্লাহ পাক বেগ্গুনরে তৌফিক দান গরুক, বড় গরি হন আমিন। পাঁচ ওয়াক্ত নামাজ মসজিদত আই ফরিয়ুম, আঁরার ছেলে সন্তান যারা আছে, ইতারারে মসজিদমুখী গরিয়ুম। মসজিদমুখী গরিয়ুম, ফোয়ার আইয়ুর বিশ্বত ফোয়া ঘুরাবলে লইয়া যাইয়ুম গই। কিয়া? ইয়ে যদি শুরুদ্দি যদি তারার লই মসজিদর লই এক্কান সুসম্পর্ক ন গরি দই, বউত কি আছে মসজিদত গুরা ফোয়াইন আইলে এক্কা দুইলে গেট গেড়াই দৌড়াই দি। ইয়ান ন গরিয়ুম, তারারে বুঝাইয়ুম। ডাহদি থিয়া গরি এক পাশে আনি, তারার লই এক্কান মসজিদর সুসম্পর্ক কায়েম গরি দিয়ুম। কিয়া? ছোড হাল অইতে যদি তারার লই মসজিদর সম্পর্ক ন দই, আস্তে আস্তে ইবা মসজিদত্তুন দূরে যাইবোই। আর ছোড থেকে যদি ইবার সম্পর্ক মসজিদর লই, ইমাম সাব হুজুর লই, ফুরকানিয়র লই, মক্তবর লই, হেফজহানার লই, নুরানিহানার লই থাকে দই, অনে যত বড় ডিগ্রিধারী বানন না কেন সন্তান, ইনশাআল্লাহ, অনর ফোয়া হনদিন দ্বীন হারা ন অইবো, নাস্তিক ন অইবো, ইমান হারা ন অইবো। আল্লাহর পয়গম্বর বয়ান ফরমার, ও আমার উম্মতর নর নারীয়ন, ছেলে সন্তানর বেলার মধ্যে সতর্ক থাকিও। আল্লাহ পাক পরওয়ারদিগারে আলম কোরআনে কারীমর মধ্যে বয়ান ফরমার, وقال الذين كفروا ربنا أرنا اللذين أضلانا من الجن والإنس نجعلهما تحت أقدامنا ليكونا من الأسفلين. কিয়ামতর ময়দানত অনর সন্তান যদি মুসলমান বেনমাজি অয়, নাফরমান অয়, কিয়ামতর ময়দানত আল্লাহ পাক পরওয়ারদিগারে আলমর দরবারর মধ্যে আরজ গরিবো, পরওয়ারদিগারে আলম, আঁরা আজিয়া বেনমাজি ন অইতাম, আঁর আব্বা আঁর আম্মা আঁরে বেনমাজি বানাই ধর্মীয় শিক্ষাত্তুন আঁরে দূর রাখি দিয়ে দে। ইসলাম ন শিখাই, ঈমান ন শিখাই আঁরে, অনর হাবিবর তরিকা ন শিখাই, আঁর বাবে যদি চাইতো আঁরে ধর্মীয় শিক্ষা দি দ্বীনর পথে আনিত পারিতো, আঁর আব্বা যদি চাইতো আঁরে দ্বীনি শিক্ষা গ্রহণ গরাই আঁরে ঈমান আকিদারে সঠিক গরিত পারিতো। পরওয়ারদিগারে আলম, আঁর মা বাবা আঁরে দুনিয়ার মধ্যে ধ্বংস গরি দিয়ে। ربنا إنا أطعنا سادتنا وكبراءنا فأضلونا السبيل. ربنا آتهم ضعفين من العذاب والعنهم لعنا كبيرا. সন্তান আল্লাহ পাক পরওয়ারদিগারে আলমর দরবারত অভিযোগ গরিবো মুসলমান, নিজর মার বিরুদ্ধে, বাবার বিরুদ্ধে। অনে যদি মুসলমান, সন্তানরে যদি মুসলমান দ্বীনত্তুন দূরে নিয়ন দই, দ্বীনি শিক্ষা দিবাল্লা যদি চেষ্টা ন গরন দই, ধর্মীয় শিখাইবাল্লা যদি অনে চেষ্টা ন গরন দই, বেনমাজি বনিলে, চুর বনিলে, ডাকাত বনিলে, সন্তান কিয়ামতর ময়দানর মধ্যে মুসলমান অনর বিরুদ্ধে আল্লাহর আদালতর মধ্যে মুসলমান নালিশ দিবো দে, পরওয়ারদিগারে আলম, আঁই আঁর বাফর অনুসরণ গইজ্জিলাম, মার অনুসরণ গইজ্জিলাম। إنا أطعنا سادتنا وكبراءنا فأضلونا السبيل. ও পরওয়ারদিগারে আলম, আঁরে তো আঁর মা বাবা গুমরা গরি দিয়ে, পথভ্রষ্ট বানাইয়ে। ও আল্লাহ, আঁরে যে আজাব দিবান, আঁত্তুন বারা দ্বিগুণ আজাব দিবান দে আঁর বাফরে, আঁর মারে। অ বাফ, যে সন্তানরে অনে লালন পালন গরিলান, সে সন্তান কিয়ামতর ময়দানত অনর বিরুদ্ধে আল্লাহর আদালতর মধ্যে অভিযোগ দিবো। বড় গরি হন, নাউজুবিল্লাহ, নাউজুবিল্লাহ। এতল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, যতক্ষণ পর্যন্ত অনর সন্তানরে দ্বীনি শিক্ষা ন দন, ততক্ষণ পর্যন্ত মুসলমান ধর্মহীন, তাকওয়াবিহীন মুসলমান মানুষ গুনাত্তুন হনদিন বাঁচিত ন পারে। দ্বীনি শিক্ষা ছাড়া মুসলমান আল্লাহর ভয়ভীতি ছাড়া হনদিন মানুষ গুনাত্তুন নিজরে বাঁচাইত ন পারিবো। বর্তমান মুসলমান দেশর ভিতরে মুসলমান অপরাধ নিরসন গরিবাল্লাই রাষ্ট্রীয়ভাবে মুসলমান তারার হনো মুসলমান ব্যবস্থার ক্ষেত্রে মুসলমান হনো ঘাটতি নাই, কমতি নাই। মুসলমান আর্মি আছে, র‍্যাব আছে, পুলিশ আছে, সব মুসলমান বাহিনী অল গোটা দেশর ভিতরে মুসলমান অপরাধ নিয়ন্ত্রণ গরিবো, চুর ডাহাইত নিয়ন্ত্রণ গরিবো, যত অন্যায় আছে মুসলমান নিয়ন্ত্রণ গরিবাল্লাই সরকারিভাবে, রাষ্ট্রীয়ভাবে মুসলমান বাহিনীর অভাব ন রাখে। দিন দিন মুসলমান রাষ্ট্রীয়ভাবে মুসলমান বাহিনীর সংখ্যা বাড়ের, কিন্তু দেশত্তুন মুসলমান অন্যায় অপরাধ মুসলমান দিন দিন আগত্তুন বারা বাড়ি যারগই। কিয়া? মুসলমান তারার তদারকির মধ্যে কমতি নাই। মানুষ অলরে মুসলমান অপরাধ অলত্তুন মুসলমান একমাত্র বাঁচাই রাখিবাল্লাই, মানুষরে দুর্নীতি মুক্ত গরিবাল্লাই, চুরি ডাহানিত্তুন মুসলমান মানুষ অলরে হেফাজত গরিবাল্লাই দ্বীনি শিক্ষা ছাড়া বিকল্প হনো ব্যবস্থা নাই। আল্লাহর ভয়ভীতি ছাড়া মুসলমান বিকল্প হনো পদ্ধতি নাই। সুবহানাল্লাহ। هر که ترسد از حق و تقوا گزید، هر که ترسد از حق و تقوی گزید، ترسد از وی جن و انس و هر که دید، ترسد از وی جن و انس و هر که دید. هر که دارد خوف حق در دل مدام، هر که دارد خوف حق در دل مدام، جنت المأوی دهد او را مقام. تو هم گردن از حکم داور مپیچ، که گردن نپیچد ز حکم تو هیچ. শিক্ষার অভাব নেই, একমাত্র দ্বীনর অভাব, ধর্মর অভাব, তাকওয়ার অভাব। আর নইলে উন যুন আঁরার দেশত আঁরার মাথার উদ্দি বইয়েরে, আঁরার উদ্দি লবণ দিয়েরে বরে হার, উন শিক্ষার ডিগ্রি হম আছে দে হনো? ডিগ্রি হম আছে দে হনো? না, ডিগ্রি আছে, লেখাপড়া অনেক আছে, শুধুমাত্র নাই কি, একমাত্র ধর্মীয় শিক্ষা নাই, দ্বীনি শিক্ষা নাই, আল্লাহর ভয়ভীতি তাকওয়া না থাকার কারণে এত ডিগ্রিধারী অনর পরও মানুষর হাজার হাজার কোটি কোটি টিঁয়ার মানুষর উঅর, মানুষর হক নষ্ট গরের, মানুষর উঅর জুলুম গরের, ইন একমাত্র শিক্ষার অভাব দে নয়, ধর্মীয় শিক্ষার অভাব দে, দ্বীনি শিক্ষার অভাব দে। এতল্লাই মাহমুদনগর এলাকার মুসলমান অল, মা বইন অল, অনর ফোয়া অনর বিরুদ্ধে যারগই। ফারার ভিতরে চাইলে শতর মধ্যে 80 আন নয়, 98 আন পরিবার অইবো। অভিযোগ কি? ফোয়ায়ে হতা বাফর হতা ন ধরের, মার হতা ন ধরের, বড় ভাইয়র হতা ন ধরের। ইন বেগিন আইয়ের দে এত্তু ইয়া। ইন বেগিন আইয়ের দে এত্তু। এতল্লাই আগে শিক্ষা, দ্বীনি শিক্ষা দি। দুই এক কলমা ইয়ান হই দি। এই মাস ইবা ডিসেম্বর মাস, আঁরা বিভিন্ন স্কুলত যাই নিজর ফোয়াছারে ভর্তি গরাইয়ুম, হামাক্কা সুর দি ফরাইয়ুম এন নওয়া। এই মুহূর্তে চাইলে অনর ফোয়া বড় অইয়ে দেরি, মাদ্রাসাত বড় আছে। এন ন হুজুর? বড় ফোয়া অইলে বড় ফোয়ারে ফরাইবল্লাই, দ্বীনমুখী আনিবল্লাই ইয়ানর ব্যবস্থা আছে। যেত্তর অইবো, ফোয়ারে দ্বীনমুখী গরন, ধর্মমুখী গরন, ধর্মমুখী গরন। অনত্তু মনে ন চায়, অনর জীবনর সর্বশেষ আখির সময় অনর ফোয়ার জানাজার ইমামতিয়ান লইয়েরে দুনিয়াত্তু যন্নান অনত্তুন আশা ন লাগে নে? মানুষ ইবার নসিব ভালা ন অইবো নে ওয়া? যে ফোয়ার ইমামতি লই, জানাজার ইমামতি লই দুনিয়াত্তুন যাইত ফারে, ইবাত্তুন বারা খুশনসিব আর কে আছে? আল্লাহ পাক পরওয়ারদিগার আলম আঁরা বেগ্গুনরে নেক আমল গরিবার তৌফিক দান গরুক।